오늘 또 이렇게 인천에서 벚꽃축제에서도 여러분들 만나뵙게 됐습니다. 감사합니다. 여러분들 벚꽃 구경 많이 하셨어요? 사실 벚꽃축제가 어떨 때는 또 벚꽃이 안 펴있을 때도 축제가 일찍 진행할 때도 있고, 어떨 때는 또 비가 많이 와서 벚꽃이 졌을 때도 축제를 진행하는 경우가 있는데, 오늘은 그래도 굉장히 벚꽃이 만개했을 때 딱 타이밍 좋게 공연을 진행하는 것 같아요. 오늘 이 공연에서 벚꽃축제 여러분들 많은 추억 담아가셨으면 좋겠습니다. 어떻게 제가 마지막 가수로 오늘 인천 벚꽃축제에서 여러분들 함께 됐는데, 짧게나마 여러분들의 전 즐거운 시간 함께 오셨습니다. 여러분들 같이 즐겨주실 건가요? 감사합니다. 바로 이어서 한 곡 더 띄워드리겠습니다. 인천 엄지척! 인천 엄지척! 이 노래는 여러분들 이 부분만 맞춰주시면 감사드리겠습니다. 엄지척! 척! 가볼게요. 엄지척! 엄지척! 바로 이어서 엄지척이라는 곡 띄워드리겠습니다. 감사합니다. 자, 여러분 어떻게 박수 한번 맞춰서 한번 주실까요? 자, 연습하시고 다 같이 한번 가보실게요. 여러분 준비하시고. 엄지척! 엄지척! 지새내부터 정나겠네. 보면 볼수록 알면 볼수록 매력이 넘쳐요. 엄지척! 천생연분 내 사랑이에요. 그냥 좋아요. 왠지 좋아요. 엄지척. 감사합니다. 감사드립니다. 분위기가 진짜 너무 좋은데, 우리 앞줄에 있는 친구들 몇 살이에요? 어려 보이는데. 14살? 14살?
14살이면 이모뻘인데 제가 아니에요? 감사합니다. 몇 명? 친구들 몇 명 왔어요? 7명? 6명이요? 이리 와봐요. 사실 14살이면 아이돌을 좋아할 나이인데 굉장히 저 친구들이 목이 터져라고 두부조근을 이리 와봐요. 조심히 와요. 조심히 와요. 이 친구들이 또 장차 저희 우리나라의 또 미래입니다. 이쪽으로 쭉. 자, 간단한 자기소개 시작. 제 이름은 상위천층 7번 민승기입니다. 안녕하세요. 군대 다녀온 것처럼. 저는 상위천층 4반 이재범입니다. 오케이. 저는 상위천중 1학년 1반 정다은입니다. 저는 상위천중 1학년 4반 권수지입니다. 저는 상위천중 4반 정근우입니다. 저는 상위천중 1학년 3반 박시혁입니다. 박수 한번 주시고요. 우리 어린 친구들이 또 앞줄에 앉아 있다는 건 오늘 몇 시에 왔어요? 8시요. 8시. 8시? 11시에 왔다고 한 친구는 11시에 와서 뭐 했어요? 기다렸어요. 누구를? 홍진영. 그래. 그러면 누나 만나면 뭐 하고 싶었어요? 그냥 보고 싶었어요. 하고 싶은 거 없어요? 사진 찍고 싶은데 배터리가 없어가지고 못 찍었어요. 배터리가 없어서 못 찍었구나. 아, 있어요? 핸드폰 있어요? 아니요. 그 배터리가 없어요. 다 배터리가 없어요? 있어요? 자, 그렇다면 우리 이 축제를 조금 더 흥나고 신나고 재밌게 즐겨야 되니까 누나랑 사진 찍기 전에 무대 위에서, 무대 밑에서 우리가 소리 지르고 막 그렇게 즐겼던 것처럼 무대 위에서도 즐겨보는 거예요. 알았죠? 오케이. 자, 혹시 음향 감독님 괜찮으면 신나는 음악 한 번 있으면 틀어주시면 감사합니다. 좀 나와줘. 떠떠러. 잘한다. 여기까지 박수 한번 부탁드리도록 하겠습니다. 그러면 우리 친구들 6명이 있으니까 대표로 뭐 학교 선생님이나 아니면 부모님이나 평상시에 또 오늘 정말 많은 분들 앞에 계시잖아요. 그죠? 평상시에 하고 싶었던 말 있는 친구 있을까요? 누구 있어요? 주희야 사랑해! 주희가 누구예요? 네? 주희가 누구예요? 제 여친도 여자친구요? 여자친구 같이 왔어요? 아닙니다. 놀러 갔습니다. 아, 만난 지 얼마나 됐어요? 100일이요. 100일날 뭐 했어요? 지금이 100일인데. 저요, 우리 친구 오래오래 예쁜 사랑을 바라면서 우리 단체 사진으로 찍을까요? 그러면 6명이서. 오케이. 그러면은 핸드폰 있는 친구 누가 내가 찍어? 아, 알았어. 누나 뒤로 붙어요. 이렇게. 찍어주실 거예요? 아, 감사합니다. 찍어주신대. 이쪽으로. 그럼 나는 어디로 설까? 여기 설까? 여기 설까? 알았어. 뭐 요즘 중학생들이 유행하는 포즈 같은 거 있어요? 포즈? 어떤 거? 아, 그거? 아, 알았어. 그걸로 해요. 그러면 뭐? 어떻게 한다고요? 아, 이렇게? 오케이! 고생한 친구들에게 박수 한번
잘 가요. 공부 열심히 해요. 알았죠? 조심히 내려가요. 조심히. 앞서서 여러분들께서 신나는 곡 계속 들으신 것 같아서 제가 대기실에 있을 때 신나는 곡 계속 들으시는 것 같아가지고 요번에는 잔잔한 곡 한 곡 띄워드리도록 하겠습니다. 제 곡 중에 가장 잔잔한 곡이지요. 산다는 건이라는 곡 띄워드리겠습니다. 감사합니다. 여러분들 어떻게 손이 춥지 않으시다면 핸드폰 후레쉬 켜서 객석을 한번 밝혀주시면 감사드리겠습니다. 감사합니다. 마이크 리버브 조금만 더 부탁드리겠습니다. 산다는 건 다 그런 거래요. 힘들고 아픈 날도 많지만 산다는 건 참 좋은 거래요. 오늘도 수고 많으셨어요. 어떻게 지내셨나요? 오늘도 한잔 걸치셨나요? 뜻대로 되는 일 없어 한숨이 나도 슬퍼했어요. 어느 구름 속에 비가 들었는지 누가 알아. 살다 보면 나에게도 좋은 날이 없는 네가 산다는 건 다 그런 거래요. 힘들고 아픈 날도 많지만 산다는 건 참 좋은 거래요. 오늘도 수고 많으셨어요. 옆집이 부러운가요? 친구가 요즘 잘 나가나요? 남들은 다 좋아 보여 속상해져도 슬퍼했어요. 사랑만 알고 보여 말 못할 사연도 많아. 인생이 별거 없나요? 거기서 거긴 거지. 산다는 건 다 그런 거래요. 힘들고 아픈 날도 많지만 산다는 건 참 좋은 거래요. 오늘도 수고 많으셨어요. 산다는 건 다 그런 거래요. 세상이 일어날 순 없지만 산다는 건 참 멋진 거래요. 모두가 내일도 힘내세요. 라라라라라. 오늘도 수고 많으셨어요. 감사합니다. 앵콜이요? 앵콜이요? 원래 마지막 가수는 앵콜을 2번 내지는 3번은 받아야 된다고 배웠습니다. 그렇기 때문에 제가 항상 공통적으로 제가 공연 다니면서 말씀드리는 거는 보통 4곡을 계약을 하고 옵니다. 그래서 요번에 띄워드릴 곡이 계약상 마지막 곡. 하지만 지금 약간 조금 쌀쌀한 느낌이 있는 것 같은데 오늘 함께 해주신 분들께서 춥지만 않으시고 공연을 조금 더 보고 싶으시다 하시면 큰 소리로 어떻게 해요? 좀 더 크게 어떻게 해요? 요 정도 사운드로 앵콜 외쳐주시고 앵앵콜 외쳐주시고 앵앵앵까지 외쳐주시면 제가 못 이기는 척 앵콜 앵앵콜 앵앵앵까지 띄워드리고 가도록 하겠습니다. 괜찮으신 분들만 박수 함성! 감사합니다. 그렇다면 형식적으로 마지막 곡 먼저 띄워드리도록 하겠습니다. 제 곡 중에 마지막 곡에 딱 맞는 곡이지요. 마지막 인사 안 드리고 마지막 곡 띄워드릴게요. 잘 가라라는 곡
띄워드리겠습니다. 감사합니다. 잘 가라. 잘 가라. 나를 잊어라. 이까짓껏 살아. 몇 번은 더 할 테니. 자, 여러분 박수 좀 부르시고요. 알잖아 내가 뒤끝이 좀 짧아서. 알잖아 네가 너 말고도 이미 나가서 날 싫어 근질근질거리는 이걸 이맘때쯤 흐르는 눈물 할 만큼 있잖아 미련이 없잖아. 짠짠짠짠짠 잘 가라. 나를 잊어라. 이까짓껏 살아. 몇 번은 더 할 테니. 잘 가라. 돌아보지 말아라. 여기서 만나면 멀리 안 나갈 테니. 울지 마라. 알잖아 네가 깔끔한 게 좋았어. 혹시나 맘에 하는 얘기인 거야. 피라도 스스로 늦은 밤 술이 한 잔 두 잔 들어가는 밤 효도인 말투로 전화하지 마라. 짠짠짠짠짠 잘 가라. 나를 잊어라. 이까짓껏 살아. 몇 번은 더 할 테니. 잘 가라. 돌아보지 말아라. 여기서 만나면 멀리 안 나갈 테니. 잘 가라. 나를 잊어라. 이까짓껏 이별 몇 번은 더 할 테니. 잘 가라. 돌아보지 말아라. 여기서 나가면 멀리 안 나갈 테니. 울지 마라. 울지 마라. 울지 마라. 감사합니다. 자, 여러분 다 같이 뭐라고요? 여러분들께서 앵콜을 외쳐주기 때문에 어쩔 수 없이 앵콜 띄워드리고, 혹시나 모르니까 앵콜 받고 또 요번 앵콜곡도 마지막 인사 안 드릴게요. 괜찮으시죠? 지금 별로 그렇게 늦은 시간이 아니잖아요, 그죠? 그래도 오늘 또 이렇게 나들이 오시고 또 주말에 또 가족 단위, 연인 단위, 또 이렇게 친구끼리 이렇게 오신 분들 많이 계신 것 같은데, 그래도 제가 앵콜곡으로 벚꽃 축제니까 봄. 제가 지난달에 나온 신곡이 있습니다. 봄이라는 곡 일단 앵콜곡으로 띄워드리고, 그 다음에 요번보다 조금 더 크게 앵콜 소리가 나와야 돼요. 아셨죠? 봄이라는 곡 띄워드리겠습니다. 감사합니다. 요번에도 어떻게 여러분들 후레쉬 한번 켜주시겠어요? 감사합니다. 그날이
있었던 추억들이라 하나도 놓치지 않아 라라라 미안했다고 사랑해 하지 못했던 그날 그렇게 보내면 안 되죠 주말하고 이걸 보답할 텐데 손이라도 반짝여줄 걸 그게 너란 걸 바보 같은 나라서 늦어지면 이제 알아요 감사합니다. 너는 나의 봄이었단 걸 감사합니다. 노래 좋아요? 감사합니다. 조금 전에 들으셨던 곡은 제 신곡 봄이라는 곡이었고 오늘 또 벚꽃 축제에서 또 이 곡과 잘 맞을 것 같아서 앵콜곡으로 띄워드렸습니다. 이제 잔잔한 곡 들으셨으니까 신나는 곡 들으셔야죠? 잔잔한 곡을 띄워드렸기 때문에 앵콜 하시는 타이밍을 놓치신 것 같아서 제가 그냥 자체 앵콜로 가도록 하겠습니다. 어떻게 앵앵콜 괜찮으실까요? 그렇다면 자콜로 진행하되 따르릉이라는 곡 괜찮으실까요? 요 곡은 여러분들 같이 호흡을 조금 맞춰주셔야 좀 더 신나게 즐기실 수가 있습니다. 그래서 여러분들 같이 연습 한번 해보고 따르릉이라는 곡 띄워드릴게요. 자, 요 부분 네가 먼저 만나지 놓고 내 뜻을 하지 마! 어이 해주시면 돼요. 가볼게요. 네가 먼저 만나지 놓고 내 뜻을 하지 마! 네가 나쁜 남자 내 뜻을 하지 마! 너무 좋고요. 하나 더! 따르릉 따르릉. 네, 우리 여성분들은 내가 네 누나야 라고 크게 외쳐주시고 우리 남성분들은 내가 네 오빠야 라고 외쳐주시면 됩니다. 선을 가려서 잘 안 보여요? 그래요? 네. 자, 가볼게요. 따르릉 따르릉. 이 정도만 맞추셔도 감사드리면서 어떻게 저는 앵콜을 하나 더 할 건데 여러분들 괜찮으실까요? 원래 마지막 가수는 그냥 가면은 굉장히 좀 그래요. 뭔지 아시죠? 그렇기 때문에 여러분들 앵콜 외치지 않으셔도 자콜은 하긴 할 건데 그래도 기분상 큰 소리로 외쳐주시면 감사드리겠습니다. 두 번째 앵콜곡 따르릉이라는 곡 띄워드리겠습니다. 감사합니다. 자, 앵콜 곡부터 박수 크게 한번 가보시죠. 자, 여러분 할게요. 준비하시고 따르릉 1, 2, 3, 4. 네가 먼저 만나지 놓고 내 뜻을 하지 마 네가 나쁜 남자 내 뜻을 하지 마 진여가 저러도 가만히 놓고 내 뜻을 하지 마 누나가 믿는다요 이 여자 저 여자는 어렵겠지만 즐겁겠지만 너를 사랑해 다 같이
알겠습니다. 그럼 어쩔 수 없이 앵앵앵콜 하도록 하겠습니다. 저 앵콜하기 전에 물 한 잔만 마셔도 괜찮으실까요? 감사합니다. 보통 감사합니다. 사진 많이 찍으셨어요? 사진 찍으세요. 저희가 오늘 뵙고 또 언제 뵐지 모르기 때문에 또 아무리 또 공연이 많아도 또 여러분들께서 시간 내시기 또 힘드실 수도 있고 오늘 또 여러분들 소중한 시간 내어주셔서 이곳까지 함께 해주신 여러분들께 진심을 감사의 말씀 전해드리면서 사실 행사 끝바지에 다가가면 먼저 빠져주시는 분들도 많이 계시는데 그래도 끝까지 함께 해주신 여러분들께 진심으로 감사의 말씀 전해드리도록 하겠습니다. 감사합니다. 감사합니다. 무대 조명 받으면 좀 더 예뻐 보여요. 사진 찍으셔서 소중한 추억 또 많이 남기셨으면 좋겠어요. 네. 노래할 때 찍으면 흔들리시니까 이쪽 감사합니다. 가운데 귀여울 나이가 지났어. 감사합니다. 왜냐면 또 축제가 지내고 나면 여러분들께서 또 사진첩을 보시다가 몇 월 며칠 날 벚꽃축제에서 홍진영이가 축하 공연 왔었는데 그때 또 벚꽃이 참 예뻤는데 이러면서 또 추억을 되새겨보시면 좋을 것 같습니다. 감사합니다. 왜냐면은 화면으로 찍으시는 분들도 계시구나. 저기 뒤에 계시니까. 그쵸? 이쪽도 잘 보일란가 모르겠네. 감사합니다. 감사합니다. 너무 감사드립니다. 오늘 어떻게 여러분들 앵앵앵콜 띄워드릴 건데 혹시 듣고 싶은 곡 있으실까요? 오케이. 또 어떤 곡? 사랑은 꽃잎처럼 또? 오늘 밤에 앵앵앵으로 오늘 밤에는 생각을 안 했는데 사랑은 꽃잎처럼이라는 곡도 제 곡입니다. 약간 요런 곡이지요. 리버브 조금만 주시면 감사드리겠습니다. 나를 떠나가면 안 돼요. 떠나가면 안 돼요. 하루만 내게 더 머물러요. 사랑하면 할수록 난 아파요. 우리 사랑은 꽃잎처럼. 감사합니다. 사랑은 꽃잎처럼이라는 곡이었고요. 오늘 밤에 아무도 모르게 너랑 둘이서 너무 높게 잡았는데? 오늘 밤에 이건데 오늘 밤에 아무도 모르게 너랑 둘이서 사랑을 할 거야. 오늘 밤에 아무도 모르게 둘이서 하는 불장난. 감사합니다. 거의 제 곡을 거의 전곡을 많이 들으셨고요. 또 혹시 듣고 싶은 곡 있으실까요? 내 나이가 어때서 앵콜 2개 하라고요? 지금 3번째 곡인데? 2개 더 하라고요? 알겠습니다. 어떻게 앵콜 2개 더 원하세요? 여러분도 괜찮으실까요? 그러면 앵앵앵에 제가 한 곡 띄워드리고 앵앵앵앵까지 가도록 하겠습니다. 그렇다면 내 나이가 어때서?
제가 드라마 OST로 내 나이가 어때서를 불렀었어요. 굉장히 신나게 편곡된 곡입니다. 그렇다면 이번에는 내 나이가 어때서라는 곡 띄워드리겠습니다. 감사합니다. 오, 생각도 못하고 있었네. 자, 여러분 박수 한번 쳐보실까요? 세 번째 앵콜 곡입니다. 자, 자, 아시는 분들 다 같이 따라 불러주시고요. 자, 여러분들 갈게요. 야야야! 야야야, 내 나이가 어때서 사랑의 나이가 있나요? 마음나요? 마음을 하나요? 느낌도 하나요? 그대만이 정말 내 사랑인데 눈물이 나네요. 내 나이가 어때서 사랑하기 딱 좋네. 어느 날 우연히 거울 속에 비춰진 내 모습을 바라보면서 세월아 비켜라, 세월아 비켜라. 어느 나이가 어때서 사랑하기 딱 좋은 나이인데. 자, 여러분 내 나이가 또 함께 줄까요? 야야야, 한 번 더! 야야야. 감사합니다. 한 번 더 가도록 하겠습니다. 야야야. 청소들도 야야야, 내 나이가 어때서 사랑의 나이가 있나요? 마음을 하나요? 느낌도 하나요? 그대만이 정말 내 사랑인데. 눈물이 나네요. 내 나이가 어때서 사랑하기 딱 좋네. 어느 날 우연히 거울 속에 비춰진 내 모습을 바라보면서 세월아 비켜라. 어느 나이가 어때서 사랑하기 딱 좋은 나이인데. 한 번 더 갈게요. 어느 날 우연히 거울 속에 비춰진 내 모습을 바라보면서 세월아 비켜라. 어느 나이가 어때서 사랑하기 딱 좋은 나이인데. 자, 여러분 손머리 위로 하트 한번 들어주실까요? 감사합니다. 아직 남았어요. 예, 저도 알고 있으면 그래서 안 가고 있었어요. 마지막 앵앵콜 띄워드릴 텐데 한 곡 더 해도 여러분들 괜찮으실까요? 그렇다면 마지막 앵앵콜은 더 신나는 곡으로 마무리해드리도록 하겠습니다. 어떻게 오늘 인천 대공원에서 진행하는 벚꽃축제에서 여러분들 소중한 시간 내어주셔서 오늘 끝까지 함께하고 계시는데, 오늘 그래도 내가 시간 쓴 게 아깝지 않다라는 생각 드실까요? 끝까지 있길 잘했다는 생각도 드실까요? 감사합니다. 끝까지 함께 해주신 여러분들께 진심으로 감사의 말씀 전해드리면서 저는 마지막 앵앵콜 곡으로 신나는 곡 DOC와 추울이라는 곡 띄워드리고 물러나도록 하겠습니다. 가시는 길 조심히 돌아가시고요. 바깥 공기 오래 쐬고 계셨으니까 감기 조심하시고요. 항상 행복하시고 건강하십시오. 지금까지 홍진영이었습니다. 감사합니다. 자, 요번에는 박수 더 크게. 노래하고 싶을 때는 노래해요. 할아버지 할머니도 노래해요. 그깟 나이 무슨 상관이에요. 다 같이 노래해봐요. 이렇게
마지막 곡은 더 크게 신나게 가도록 하겠습니다. 큰 박수 부탁드립니다. 젓가락질 잘해야 하는 답은 없나요? 잘못되고 서툴러나 그러다 주위 사람 내가 밥 먹을 때 한마디씩 하죠. 너 밥상에 불만있냐? 옆집 아저씨와 밥을 먹었지. 그 아저씨들 젓가락질 보고 뭐라 그래. 하지만 난 이게 좋아. 편해 밥을 잘 먹지. 나는 나의 상관없네. 청바지 입고서 회사에 가도 깔끔하게 나면 괜찮을 텐데 여름 교복이 반바지라면 깔끔하고 시원해 괜찮을 텐데 사랑 끓는 식까지 날아요. 즐기면서 살아갈 수 있어요. 내게서 사는 이 세상이에요. 자신을 만들어봐요. 이렇게 자 그럼 다같이 이렇게 한번 외쳐보실게요. 이렇게 여러분 어떡해요? 이렇게 좀 더 표정을 이렇게 여러분 다같이 어떡해요? 이렇게 지금까지 기분 좋으신 분들은 소리 한번 질러보세요. 청바지 입고서 회사에 가도 깔끔하게 나면 괜찮을 텐데 여름